โอเค พี่น้อง สำหรับคลิปนี้ก็เป็นคลิปต่อเนื่องจากคลิปมื้อวานนี้เนาะพี่น้องนะ อันนี้คือดอกกระเจียว หลังจากที่เฮาไปหาเห็ด หาแนวอยากแนวกินตามธรรมชาติ บัดนี้มาฮอดเฮือนฮอดซานเฮาแล้ว ยายเตี้ยก็ทำการเก็บออกแล้วว่าพี่น้อง ล้างนึ่งแกงก็ว่ากันเนาะพี่น้องเนาะ นี่พี่น้องเบิ่ง เบิ่ง เบิ่ง เด้อ เจ้าเบิ่งดอกนี้เนาะ เบิ่งแน่ โอ้ เมิดป่านี่ได้ดอกเดียวนี่แหละ เมิดป่าได้ดอกเดียวนี่แหละงาม เพิ่นว่า แต่หางามหั้น ดอกกระเจียวงามงามพี่น้องเอ้ย มีอีกดอกหนึ่ง คอยละเฮอเจ้าเบิ่ง โอ้ย เด้อ เห็ดละโงก โอ้ย ได้ อันนี้นะ เดี๋ยวเตี้ยแล้ว เราได้ฮอดเห็ดละโงกได้แล้ว เบิ่งเอาพี่น้อง เราขี้โม้นะยายเตี้ยนะ เออ ได้ฮอดเห็ดละโงกแล้ว เห็ดละโงกหรือเห็ดเลยดู ถ้าเบิ่งเด้อ คนเราเฮอเบิ่งพี่น้อง มันละเป็นตาแซ่บอยู่บ่นี่นั่น เจ้าว่ามันแม่นอยู่บ่ ข้อยเขาว่ามันมีแม่นดอก แต่มันกินได้นะ มันเป็นแบบนี้นะนี่ มันเห็ดเพิ่นเลือบาดนี่นะ เห็ดขี้กระดากหรือวะ บ่ โอ้ เห็ดขี้กระดาก เอ้ย อย่าว่าได้กินละข้างแข็งนะ โอ้ย เบิ่งนี่ ปีนหูจังเบิ่งอยู่ เอิ้น ดอกหนุ่มๆ เบิดกระต้าได้ซ้ำนี้แหละเพิ่นว่า ซ้ำนั้นล่ะ อันนี้เราเป็นดอกเทาเอาไว้นึ่งเด้อพี่น้องเอ้ย มื้อนี้นะ มาเด้อพี่น้อง ล้างเห็ดนำกัน ดูแล เอาไว้นึ่ง เต็มกระต้าพุ้นนะ แกงใส่นะ โอ้ ดอกกระเจียวเฮา เบิ่งพี่น้อง เห็ดนาง โอ้ เบิ่ง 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 เดี๋ยวเตี้ยได้เห็ดนางงัว อันนี้เอาไว้แกงมันจังแซ่บ อันนี้ไว้แกง อันนั้น มันบ่ได้หืนได้ ดอกหนุ่มๆ เอาไว้แกงเพิ่นว่า โอ้ย งามขนาดพี่น้อง กำลังจัด เบิ่งในโรงนี่ กำลังเก็บออกมา อันเสื้อกระโตกพี่น้องเอ้ย ครับ เขาเก็บของ ได้ คู่ละ ครับ 50 สำบายดีพี่น้องปองปาย เอ้ยอายสายหญิง ทักทายสบายดีพี่น้องคู่คน เบิ่งพี่น้อง ผลงานเฮา เวลาดอกกระเจียวก็มี เห็ดก็ได้ มื้อนี้เฮาละล้างนึ่ง มาล้างเห็ดนำกันพี่น้อง เบิ่ง ยายเตี้ยแล้วอันเทแหละ เทแล้วเนาะ เทแล้วได้พี่น้องเอ้ยผู้ เม็ดเลย ได้ทั้งแกงได้ทั้งนึ่งพี่น้องเอ้ย อันน่ะ อันนี้กระต้าของยายเตี้ยได้พี่น้องเอ้ย เบิ่งกระต้าของตาดุ้ยบาดนี้ กระต้าตาดุ้ยฆ่าตาท้ายคลิป โอ้ ไม่ได้โอนน้ำเห็ดกระดักกระดอ ไม่ได้ซะกระดักกระดอหั่นนะ หาท้ายคลิปกลับไปซ่องกระยางหมู่ อันนี้ก็เขา อันเขาปืดไว้ เขามีเห็น เขามีเห็น เขาซะ ซะ ซะไปแล้ว เราปืดไว้ แล้วเฮาเห็น เฮาก็เอาแหละ เก่ง อันนี้ เห็ดขาแป้ง เออ พุ้นน่ะ นึ่งจ้ำแจ่วปลาแดกพี่น้องเอ้ย เบิ่ง เบิ่ง เบิ่งเอาพุ้น ของแท้เลยเนี่ย เฮาก็ได้ดอกน้อยๆ เท่าดอก อันน่ะ เห็ดเผิ้งเขา อันนี้ แกง อันนี้แหละ อันเขาซะ อันหงายไว้นะพี่น้องเอ้ย มีแต่เนี่ยเป็นตาแซ่บ มาเด้อ มาล้างเห็ดนำกันพี่น้อง ไปหามาแล้วก็มาล้างเห็ดแกงนะ ซื้อมาให้โล 100 นึง โอ้ พอซื้อก็เลยซื้อ เออ อันสำหรับผู้ที่มีไปหา แต่มันก็พอซื้ออยู่ พอซื้อ เฮาผัดม้วน เฮาไปหา เฮาผัดม้วนนำ มันคัก มันคักเด้อจ้ะพี่น้อง เออ นี่เบิ่งเอานี่ เอาดีฮะ ได้ไปหาเห็ดแล้วก็คัก ส่วนอยู่ตั้งแต่มื้อวาน สิตอบว่าอื้อเนาะ ก็บ่อื้อ ก็บ่ โอ้ เนาะ ก็จะมันมีได้เห็นเนาะ คำเห็ดมันออกได้สองสามมื้อแล้วไปพ้อเจ้าถิ่น เห็ดน่ะมันออกไปเรื่อยๆ คำเพิ่นก็ว่ามันออกได้อัน โอ้ เหิงเติบแล้ว ได้เป็นอาทิตย์แล้วเราอะ เราหักเต็มกระหยั่งเลยพี่น้อง เคยไปนะก็ได้ โอ้ย ข้อยสิสะอ่อนแต่ดอกกระเจียวข้อย โอ้ย คักกระดอ ดอกกระเจียวเฮา เบิ่งดอกนี่ให้งาม เออ นี่แหละดอกนี่ข้อยดึงเนาะ โอ้ย คักกระดอพี่น้อง กำลังปลูขึ้นมา หมู่กับผม คักคัก นึ่งจ้ำแจ่ว บ่ได้เก็บดอกกระเจียว เออ เพิ่นเอา หลายอยู่เฮา เพิ่นเอาแต่เห็ด สาวโพดเพิ่น โอ้ย สะแต่เห็ด เป็นหยังยังบ่เก็บเฮา พุ้นล่ะ ผู้ คักเด้อพี่น้องเอ้ย พุ้นน่ะ ไปส่ำนี้พอดี โอ้ย เออ ไปส่ำนี้พอดีมา พอดีไปเพื่อมา เดินทางประมาณตี 4 กว่าๆ ไปฮอดก็พอดีตี 5 เกือบ 6 โมงเช้าแหละ เช้าก็โดเฮ้ยว่ะ เฮาก็หาเห็ดก็ 8 โมง 8 โมงเฮาก็ 9 โมงออกจากป่าเห็ด เออ 8 โมงกว่าเนาะ คันเฮานะ 8 โมง 8 โมง 4 นาทีออกจากป่าเห็ด ของเฮานะ 9 โมงกว่าก็มาฮอดเฮือน เช้าๆ เลย อันนี้ มันฮ้อนเรา พุ้นน่ะ ไปดูบ่ได้แล้วฮ้อน คักๆ พี่น้องเอ้ย โอ้ย สวดกระตุก นึ่งจ้ำแจ่วปลาแดก เบิดเยกเลยนี่ ตอนนี้ยายเตี้ยกำลังจัด กำลังจัดพี่น้อง สะออนบ่พี่น้อง สะออนบ่ เบิ่งเห็ดนะ อ้าโธ่ อันนี้นึ่งกะแซ่บได้ โอ้ คล้ายๆ เห็ดมันปูนะ เห็ดมันปู อันนี้เห็ดหยัง นางัว เห็ดนางัว มันอันนั้นกิน อันบงกือ บงกือถืน เออ มันหอม มันจะกิน เออ อันดี เอาเงินไปให้กบ อันดี ตัวนี้ยายเตี้ยเพิ่นสิล้างแกง ตัวนี้จะล้างนึ่ง ว้าว สุดยอดมาก หิ้วนำมาแล้วได้พี่น้องเอ้ย สองคุ สองคุ คุแดงกับคุน้ำเงิน มาบาดนี้ มา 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 ล้างเห็ดพี่น้อง ล้าง หามาเฮอแล้วล้างเอาเองเลยเด้อ พ่อใหญ่ดุยเว้า โพดดอก โพดดอก เพิ่นว่า เบิ่งเอาพี่น้อง โพดดอก เพิ่นว่า หามาเฮอแล้วล้างเอาเองโลด โพดดอก เพิ่นว่า เอา มาพี่น้อง ล้างเห็ดซอยยายเตี้ย อัน ตีนเพิ่น ตีนมันเพิ่นสิตัดลงไปอันเสื้ออันอยู่อันป่าดอนหอเพิ่นพี่น้อง เอาลงไปป่าดอนหออยู่อันหัวหน้าพู้นแหละ บู๊ย ถือว่าคักพี่น้องเห็ดเฮา เบิ่งกว่าพู้น ไอ้บุญหลงก็บ่ได้สนใจหยัง นอนเฉย ถ้าแต่กินอย่างเดียวได้เพิ่น แกงนั่นน่ะ สุกก็บ่เหลือแหละ เออ แกงสุกก็กินได้พี่น้องเอ้ย บุญหลง กินแกงเห็ด ปานคน กินหมดคู่อัน ว่าคันคนกินเพิ่นเลยนะ ไอ้หลงเพิ่น บ่ธรรมดา เนี่ย ตอนนี้ก็กำลังทำการตัดตีน ตัดตีนเห็ด เพื่อที่จะล้างดอกที่มันนุ่มๆ มานะพี่น้อง ดอกที่นุ่มๆ เพื่อที่จะไว้แกง เอานะ ตัด ดอกที่แกงเป็นตาแซ่บ ดอกนุ่มแกงแซ่บ ดอกที่บานเฮาก็เอาไว้นึ่ง นึ่งแล้วก็จ้ำแจ่วปลาแดะ โอ้ย เบิดเย็กแหละพี่น้องเอ้ย ตัวนอนกระดิกหางเลยนะ ไอ้หลงนอนกระดิกหางอย่างเดียว โอ้โห โอ้ย คัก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  อันถือเจอถ้าเยอะไปหาเห็ดพี่น้องเอ้ย คักหลาย โอ้ โอ้นะ น้ำแดงแกก็ถือไปนำเด้อพี่น้องเอ้ย เออ แกจันเหมื่อยเด้ คักบ่ล่ะ เบิ่งเอา โอ้บ่ อยู่ในป่าแล้วบ่ได้ตัดตีนหั้นนะ เออ เก็บเอา เก็บเอา เอามานั่งตัดอยู่เฮือน อยากได้เชื้อเพิ่นว่า อยากได้เชื้อเห็ด พอเนาะ เชื้อเห็ดซุมนี้ แกงซ่ำนี้พอบ่ เออ แกงซ่ำก็พอแล้ว อันซุมนั้นก็ล้างนึ่งอย่างเดียว สรุปแล้วได้พี่น้องเอ้ย แกงกินก่อนเพิ่นเว้า อันตัวนั้นแล้วจังล้างตัวหนึ่งนะ ข้าวอิ่มแล้วจังมาล้าง หิวข้าวอะไรพี่น้อง กูว่า 8 9 โมงแล้ว อ้าว มาบาดนี้ แกงเห็ด ล้างซะก่อนเพิ่นว่า ล้างตัวนี้ โอ้ย แล้วจังอันม้วนนี้จังทำการล้างนึ่งทีหลัง ม้วนดอกกระเจียวกับที่อยู่ในกระโตก แต่ว่าตัวอยู่ในคุหั่น แล้วทำการแกงก่อน ว่าแต่ว่าแกงเห็ดทั้งนั้นยกโขมกขึ้นมาโลด โอ้ย ไอ้หลงเอ้ย มักหลายอันแกงเห็ดนะ งามๆ เห็ดอันนี้นะ เห็นบ่ เออ ว้าว เพิ่น เออ ว่า ของแท้เลย ไอ้หลงเว้า มักเถอะเด้อ ข้อยมักเถอะเด้อ กินแกงเห็ดนั่นล่ะว่านะ ยกโขงกโลด คันว่ากินแกงเห็ดนะ โอ้ คักแท้ แกงเห็ด แกงหมดดอกเลย แกงหมดเลย บ่ต้องผ่า มันจังแซ่บ เบิ่งเอาพี่น้องผู้ นี่ เบิ่ง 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 พี่น้อง ยายเตี้ยกำลังล้างเห็ดนะฮะ ตอนนี้ แต่ละดอกกะคักอยู่เลยพี่น้องเอ้ย ดอกนุ่มเนาะ เขาเฮาเลยเอาแต่ดอกนุ่มมันแกงเนาะพี่น้อง เบิ่งพี่น้องเบิ่ง หาลอยผักติ้วกันบาดนี้ เออ ตัว เนี่ย ผักติ้ว แกง โอ้ อย่างคัก ผักติ้วพี่น้อง เก็บผักติ้ว เออ นี่ นี่ โอเค เนี่ย เอามาหาลอยผักติ้ว เนี่ย โอ้ ทางคุณเปิดเพลงคึบๆ บัดนี้ โอเค อึ๊บ เนี่ย ได้แล้ว โอ้ แก้ว นี่ ผักติ้วเฮาได้แล้วพี่น้อง ไป บาดนี้เมือ ขณะนี้เวลา 9 โมงกว่าๆ พี่น้อง กำลังละ 10 โมง โอ้ย แด แดดก็เยอะฮ้อน เบิ่งดอกไม้พี่น้อง ดอกไม้เฮาก็ยังงาม โอ้โห ทางพี้ก็ดี โอ้ หน้าบ้านเรา เนี่ย อันนี้ผักอีตู่ ผักอีตู่ก็อยู่ข้างเฮือนเฮานี่ละ นี่ เด็ดเอา โอ้ ดอกไม้ได้นั้นมีแม่น นี่ อันนี้มะเขือควายแล่นเฮา เฮ้ย มันมีแม่น เออ มะเขือ อันนั้น เออ มะเขือกินสดนะ โอ้ย เนาะ อันนี้ก็มะเขือคือกัน มะเขือคืน เหลืองเต็มต้น พี่น้อง โอ้ ยอดเดียวนั่นนะ เออ เอ้ย พี่น้อง ยายเตี้ยเอาขึ้นค้างเลยนะ ตอนนี้ทำการต้มก่อน ต้มซะก่อน เราเอาฮะ ขึ้น อันนี้ผักติ้วกับผักนางตู่ หรือว่าคุณตู่ เตรียมไว้ หม้อเฮาค้างแล้ว ข้าวเบือ อันนี้ นี่ ข้าวเบือเราก็มาไว้เรียบร้อย เอานะ ตอนนี้ทำการตำข้าวเบือ เอานะ มากิดแล้วดอนปุ๊ดเลยพี่น้อง โดดแล้วบัดนี้ อ๋อ ตำข้าวเบือกับมะขีดซื้อกันเลยได้พี่น้องเอ้ย เออ เจ๊เตี้ยแล้ววะ ห้ามขลุ่นนะ แกงเห็ดเดี๋ยวมันจะคาวเราอะ โอ้ย ในนั้นก็ว้าว คันแกงเห็ดคาวงึดแหละ เนาะพี่น้อง เอามา ข้าวเบือนะ ถือลงไปโลด บัดแล้วจังตัก อ้อ แต่ข้าวยังทันได้ปรุงเนาะพี่น้อง เอาข้าวเบือลงมา ต่อไปก็จะเป็นการ โอ้ย ฟังเสียงขูดครกพี่น้อง ดูนะ เสียงขูด เทหมดเลยบ่ เทลงแล้ว เดี๋ยวไปจ้งไว้บ่ เออ นี่ เทลงไปเลย ข้าวเบือเฮานี่ แต่เฮายังทันได้ปรุง ก็เลยเฮาก็ใส่แค่น้ำกับ แกงให้น้ำแห้งเด้อ เออ เบื่อตายแล้ว หั่นน่ะ ดูแหละ เบื่อตุ๋ย เออ เห็ด คันเฮามีมันเจอ เฮามีต้องเก็บมากินเด้อพี่น้องเด้อ แต่ว่าอันที่เฮาเอามาแกงนี่คือเฮามันเจอนะ อันเจ๊เตี้ยก็ 53 ปีละ กินแกงเห็ดอยู่นี่ เสียน อันนี้เห็น เออ เป็นเส้นแล้วว่าง่ายก็ดี เออ มีได้เห็นว่าเป็นเพนเลยหั่นนะ แต่สำหรับผู้ที่มีฮู้จักเห็ดก็คือผมเว้าในคลิปเนาะ ควรระมัดระวังนะฮะ ในการเก็บเห็ดป่า ต้องแกงให้น้ำมันแห้ง เออ ต้องแกง เหลือน้อยๆ พอดีเลย ต้องแกงให้มันสุกคักๆ อีกนะครับ ถ้ามีสารกระโยง อันตรายได้ มันเป็นอันตรายนะครับ โอเคพี่น้อง หลังจากที่เฮาแกงมาจนน้ำเกือบจะแห้งแล้ว อุจุ เว้าง่ายก็ดี ก็ปรุงรสเนาะ แกงเห็ดกับปรุงรสตามเจอหั่นแหละ มีสูตรเพิ่ม เออ อันนี้ แล้วแต่เพิ่นละมักเนาะ ต่อไปผักติ้วกับผักนางตู่ จัดลงไป หนึ่ง สอง จึ๊บ บึ๊บ ดี จึ๊บลงไปเลยหั่นน่ะ ซิม เออ แล้วก็ซิมเบิ่งเพิ่นว่า สุกแล้วละ อันทางสุกฮะ แต่ โอ้ย แค่จะเฮือน้ำมันนั่น น้ำมันแห้งจักหน่อยหั่นนะพี่น้อง เอาดิ โอ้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  โอ้ย เป็นตะกิน อันตักขึ้นมา อันโซ่พี่น้อง อันจักหน่อยดู เย้ย เอาดิฮะ โอ้ คักบ่พี่น้อง โอ้ย เป็นตะคบตะกิน เอาซิม ซิม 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 ยาย ซิมดู ซิม ยายเตี้ย อัน อย่าเว้าได้ อัน ทำไมไม่ใช้บ่วงซิม โอ้ย คำเล่า เอ็ดเอง กินเอง แกงเองอะนะ มีแต่แกงขาย มีแต่แกงขายเนาะ เออ แต่ทำไมไม่ใช้ช้อนกลางที่จะมาชิมนะ เพิ่นว่านะ แซ่บ หลายคน เออ เจ้าของมักนี่เลยก็แซ่บในนั้นแหละเนาะพี่น้องเนาะ มาบาดนี้ เท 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 สุกแล้ว สุกแล้ว หิวข้าวแล้ว แล้วพี่น้อง จะหั่นก็ทำการเอาถ้วยมา เทนี้เลยบ่ เดี๋ยวเทโลดแหละ สองถ้วยสามถ้วยก็ว่าโลดแหละ เทแล้ว แล้วก็ฮ้องพี่น้องมากิน ผมระยะเพิ่น มันคือฮ้อน อ้าว ก็มันออกอยู่ในไฟได้ เออ อันนี้ได้มันฮ้อน เออ มันมาจับได้บ่ละอีโพ โอ้ หม้อมันฮ้อนก็ตักเอาซะก่อนเอามา ยาย ตักเอา ตักเอา โอ้ เทโอโลโอโลไม่ได้ก็มันฮ้อนได้ เออ หาเดฮะ พี่น้อง โอ้ย น้ำลายแตกโคบโคบ เพิ่นว่าคันเห็นแนวกินแล้วน้ำลายแตกโคบโคบเลย สุดยอดเลยนั่นน่ะ แซ่บนะ โอ้ ว้า หนึ่งถ้วยผ่านไป อะเดี๋ยวพี่น้อง ฮ้อน เศร้าละบ่ เศร้าละบ่ ยังว่าได้หม้อหลุดมือนะ โอ้ย หล่น หล่น โอ้ มันสิหล่น เอา แบ่งเทินถ้วยน้อย ลงไปปันลุงกิน เพิ่นว่านะ อันเอ็ดอยู่ให้กินเนาะ พี่น้อง บ้านเฮา บ้านนอกคอกนาเฮา มันเป็นแบบนี้ได้นะ มีอันอยู่อันกินก็ปันไป ทำยังไงจะได้กินนานๆ โดนๆ ว่าปันเฮือนนั้นเฮือนนี้ อันนี้กะแกงสุก เฮากะ พ่อลุงเพิ่นไม่ได้ไปหา เฮากะแบ่งไปปันเพิ่นจ้ำเพิ่นกินหั่นน่ะ เจ้าสิถือไปเลยบ่ เออ ข้อยจะถือไป อันนี้ ใส่ แล้วแหละ จานหรือเปล่า มันฮ้อน มันฮ้อนก็ใส่จาน มีเนี้ย อันนี้นะ โอเค มาเรียบร้อยแล้วพี่น้อง เสิร์ฟกระโตก โอ้ ติบข้าวอยู่พู้น มา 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 เอาติบข้าวมา อึบ อ้าย มาเด้อพี่น้อง กินข้าวนำพ่อใหญ่ดุยยูเซอร์ แกงเห็ดฮ้อนๆ แต่ไม่ได้กินโซ่เด้อพี่น้องเอ้ย ฮ้องพี่น้องแต่ซื้อ โอเคเนาะพี่น้อง สำหรับคลิปนี้กะยาวมาพอสมมาพาควรหาเดียว ผู้ข้าขอขอบคุณขอบมุกขอบเจอพี่น้องป้องปายคู่คนเนาะ ที่แวะมาเป็นกำลังแรงมุกกำลังแรงเจอดุยยูเซอร์ สำหรับคลิปนี้ขอบคุณมากมาย บ๊ายบายครับผม พบกันใหม่คลิปหน้าครับ